Hello my sweet viewers, আসসালামু আলাইকুম। Welcome back to my channel. আশা করি সকল অনেক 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 ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আপনারার দোয়ায় আমরাও ভালা আছি। তো আজকেও আমি নিউ ব্লগ লইয়া হাজির অই গেলাম আপনারার সামনে। I hope সকলর ভালা লাগবো। আর আজকের ব্লগটা আমি আজকে দিনর ব্লগও আপনারার লগে শেয়ার কররাম, রবিবার আজকে। তো একটু বাইরা গেছলাম, কিতা কিতা করলাম সারাদিন, সব কিছু শেয়ার করমু আজকের ব্লগও। আশা করি সকলর ভালা লাগবো। আর আজকেও ব্লগর ফার্স্টে নিউ যারা আমার ব্লগ দেখরা, আমার নিউ ভিউয়ার্স অকল, যদি আপনারা আমার চ্যানেলো নিউ অইয়া থাকইন, প্লিজ সাবস্ক্রাইব করবা অ্যান্ড অবশ্যই বেল আইকনও প্রেস করবা, তাইলে আমি যে সময় ভিডিও আপলোড করমু লগে লগে নোটিফিকেশন যাইবোগি আপনারার মোবাইলো। আর এভরি ব্লগ দেখতা পারবা, কুনু ব্লগও মিস অইতো না। তো যারা অলরেডি করিলাইছইন অ্যান্ড সুন্দর সুন্দর কমেন্টস করার লাগি thank you so much. আপনারারে সব সময় ওরকম সাপোর্ট দিবা, আর ইনশাল্লাহ নেক্সটেও আরও সুন্দর সুন্দর ব্লগ দেওয়ার ট্রাই করমু। তো সকালে ঘুম থাকি উঠিয়া জাস্ট ব্রেকফাস্ট করি আমরা বারাই গেছি, আর ওয়েদারটা দেখিয়া বুঝতা পাররা কিরকম সানি ওয়েদার। তো কই আর মিস দিতাম নায়, আলিশার আব্বুও কইরা যে যাইগি, আলিশার স্কুলও অফ আছে। আর যেহেতু আজকে রবিবার, পার্কিংও অনেক খালি পাওয়া গেছে, আর পাওয়া যাইবো, আর ধরিলাও সব কিছু একটু বিজিও কম থাকবো। আর সকাল টাইম তো হিসাবে একটু বারাই গেলাম। আর আলিশা জিবরানরে রেডি করিয়া করতে করতে অলরেডি 11টা বাজি গেছে, ব্রেকফাস্ট করিয়া আর কি আমরা 11:30টার দিকে বারাইছি। তো দেখতা পাররা ওয়েদারটা আর গাছগুলা দেখাইরাম। আসলে সামার আওয়ায় এখন সব জিনিসগুলা দেখতে সুন্দর লাগে। চাইরোবায়দি ফুল ফুটিছে, দেখিয়া ভালা লাগে। আর অইলো গিয়া সূর্যর তাপ দেখিয়া বুঝতা পাররা কিরকম সানি, বাট একটু একটু ঠান্ডা আছিল আর পাতলা জ্যাকেট পরিয়া যাওয়া লাগছে। তো দেখতা পাররা অলরেডি আমরা আইছি, এখন গাড়ি পার্কিং করমু। আর গাড়ি পার্কিং করিয়া পরে আমরা কিতা কিতা করমু সব কিছু দেখতা পারবা। আর এখন আমরা তো পার্কিং তুকাইরাম আমরা, আর অলরেডি পার্কিং পাইতে অত প্রবলেম অইছে না, কারণ গাড়ি দেখিয়া বুঝতা পাররা অনেক কম। আর এখনো মানুষ আইয়া জাস্ট ঢুকরা, কারণ মানুষ মাত্র ঘুম থাকি মেবি উঠছইন, কারণ অনেক সকাল আমরা বারাই গেছি। আর যেহেতু রবিবারও, তার লাগি মনে হয় একটু কম মানুষ আইছইন। আর সকলতা তো আর আজকে 4টার সময় অফ অই যাইবো হিসাবে একটু তাড়াহুড়া করিয়া আমরাও আইছি। আর ওটার লাগি পার্কিং পাইতেও কুনু প্রবলেম অইছে না। তো পার্কিং করিয়া সারা সাইড খালি দেখতা পাররা। তো আমরা ওখানো গাড়ি পার্কিং করিয়া পরে আমরা নামমু। আর আমরা তো আসলে কুনুখানো বারাইতে অইলে এত এত জিনিস লইয়া আসলে বারানি লাগে, যেহেতু দুইটা বাচ্চা, আসলে সব জিনিস একলগে কততা তারার দুইজনরও লওয়া লাগে। তো আমরা এখন গাড়ি পার্কিং করিয়া এখন আমরা নামি যাইমু। আর দেখতা পাররা জিবরান আর সূর্যর মুখো পড়ছে কিলান। তো আমি আবারও দেখরা সূর্য আর কি মুখর মাঝে কিলান পড়ের, আর চাওয়া যার না, আর দেখিয়া বুঝতা পাররা এখন কিলান রইদ আছে। তো যাই হোক, আমরা অনেক এনজয় করছি আসলে, আজকে অনেক ভালা গেছে দিনটা। তো দেখতা পাররা এখন আলিশার আব্বুয়ে তারারে এখন সেটিং কররা, আর সেটিং করিয়া পরে আমরা আস্তে আস্তে ঢুকমু, শপিংও করমু। আর এখন দেখতা পাররা আলিশারে সেটিং কররা তার আব্বুয়ে, আর জিবরানরে নিচে থইছইন, আর জিবরানে নিজে নিজে আটিয়া আটিয়া যাইবা, দেখতা পারবা। আর যারা অনেকে, আমি আসলে 2-3 দিন থাকি ব্লগ দিতা পাররাম না, তো আজকের ব্লগও অবশ্যই শেয়ার করমু কিতার লাগি ব্লগ দিতা পাররাম না। তো দেখতা পাররা এখন আলিশারে সেটিং করিলাইছইন, আর জিবরানে আটিয়া আটিয়া যাইবা, তাইন নতুন আটা হিকিছইন, তো সবে দোয়া করবা। আর মাশাআল্লাহ, আসলে আমি অনেক টেনশন করছিলাম জিবরানরে লইয়া যে জিবরানে আটা হিকতো না নি। তো আসলে আলিশার কালো, আলিশা 8 মাসর কালো মাশাআল্লাহ তাইন আটিলাইছইন, আর জিবরান একটু 1 বছর অইয়া লাগি আটিছইন। তো যাই হোক, তারপরেও যে আল্লাহ গেছে লাখ লাখ শুক্রিয়া, আটাটা হিকিলাইছইন তাইন। তো নয়া আটা হিকছইন, এখন যে দুষ্টামি করইন, সব বায়দি তান তান নিজে নিজে আটিতা, এখন আর কুনুখানো বওয়া নাই বা কেউরর কুলো উঠইন না, তানর আটিতা। তো এখন তাইন তাইন বাপ ফুয়া যাইরা, আর আমি আলিশারে ফ্রেমো ঠেকাইয়া ঠেকাইয়া লইয়া যাইরাম আর শুট কররাম আপনারার লাগি। আর দেখতা পাররা চাইরোবায়দি কিলান নিরাই, মানুষও কম, কারণ সকাল তো বুঝতা পাররা ওটার লাগি। আর এখন শেয়ার কররাম যে কিতার লাগি ব্লগ দিরাম না, দিছি না। আসলে ব্লগটা কুনু উদ্দেশ্য না বা কুনু বেশি কুনু আর কি কুনু প্রবলেমর কারণেও নায়, আবার বিজিও নায়, কিতার লাগি জানি না। আসলে আমার শরীরও অতটা জুইত আছিল না, জুইত আছিল না বলতে ইচ্ছা করে না, অনেক লেজি অই গেছি 2-3 দিন থাকি ব্লগ দিয়ার দিমু করিয়া, আর দিতা পারছি না আসলে, অলানউ গেছে গিয়া। আর সব সময় তো সবার মুড একরকম থাকে না, আসলে অনেক মিস করছি, ইচ্ছা করছে এভরিডে ব্লগ দিবার লাগি, বাট কিতা করতাম আসলে, তারারে লইয়া অনেক জিনিস আর কি, ঘররও কাম কাজ আছে, সবটা সেটিং করাত, সব কিছু একলগে ম্যানেজ করাত মানে প্রবলেম অই যায়। তো তার লাগিও আর কি, আর অত উড়াতাড়া করলাম না, কয়দিন একটু রেস্ট নেই, আস্তে আস্তে ব্লগ দিমু ইনশাল্লাহ। আর এখন থাকি অবশ্যই ট্রাই করমু রেগুলার ব্লগ দিবার লাগি। আর আমিও আসলে অনেক মিস করি ব্লগ না দিলে আপনারারে, আপনারার সুন্দর সুন্দর কমেন্টসগুলা না দেখলে আমার আসলে ভালা লাগে না। তো সব সময় আসলে মানুষর শরীরর কন্ডিশন বা মনর সিচুয়েশন সব কিছু ভালা থাকে না। তো আমারও সেম আর কি, শরীরর কন্ডিশনটা তেমন ভালাও আছিল না, ডাক্তারও গেছি আর মেডিসিন দিছে আমারে কিছু, কইছে যে রেস্ট নিবার লাগি। আর আমার আসলে আমি আরও দুই এক ব্লগও আপনারার লগে শেয়ার করছি যে একটু ঘুমর প্রবলেম হয়, কারণ 2 বছর থাকি তারা বেশি ছোটো ছোটো, তো রাত্রে অনেকবার ঘুম থাকি উঠা লাগে হিসাবে। আর সবটা ঘরর কাম কাজ সবটা কি একটু বেশি চাপ পড়ি গেছে, তো হিসাবে মাথা তো একটু বেশি কন্টিনিউ বেদনা করে, তো তার লাগি ডাক্তারও গেছলাম। তো ডাক্তারে কইছে যে একটু রেস্ট নিবার লাগি, আর রেস্টও নিছি, আর লগে মেডিসিনও দিছে, জানি না একটু ঘুম অইবার লাগি মনে হয়। এখন খালি আর কি আটতে বইতে ঘুমাই, তো ঘুম আর কি বেশি অই গেছে। তো যাই হোক, অলরেডি এখন কিছু সুস্থ আছি, আর ঘুম অয়, শরীর একটু পাতলা লাগের, রিল্যাক্সও লাগের। আর অনেক আপু এবং ভাইয়ারা আমারে মেসেঞ্জার এবং অনেক জিনিসও মানে আমারে নক করছইন যে আমি ব্লগ দেই না কেনে। ভাইয়া এবং আপুরা, thank you so much. আর তোমাদের লাগি রইল অনেক ভালোবাসা আর দোয়া। Thanks দিয়াত ছোটো কররাম না। আর তুমিতাইন সবে যে আমারে এত লাভ করো, আমার এত ভালা লাগে। আর বিশেষ করি একটা আপুর কথা অবশ্যই কইমু, যারা মানে আপুরা, ই আপুটা আমারে বারবার কোয়েকশন করছইন, "আপু তুমি ব্লগ দেও না কেনে, কুনু প্রবলেম নি?" তো শেফালি আপু, thank you so much আমার খবর নেওয়ার লাগি। তো দেখতা পাররা জিবরানে তাইন একলা একলা কিলান আটিরা, তানর আব্বুরে ধরিয়া তাইন নয়া আটা হিকছইন। তো তানর সব বায়দি এখন মানে দৌড়াদৌড়ি করতা, তানর ইচ্ছা, তাইন নিজে নিজে আটিতা, কুনুখানো বইতা না, এবং ফ্রেমও বইতা চাইছইন না, তার লাগি তাইন তানর আব্বুয়ে আর কি তানরে ধরিয়া ধরিয়া লইয়া গেছইন। তো আর কিতা কইতাম আসলে, ইউটিউবো না আইলে আপনারার এত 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 লাভ আমি পাইতাম না। আর আপনারা সবাই এত ভালা মনর মানুষ যে আমি মানে ইউটিউবো আওয়ার পরে বা আপনারার লগে পরিচয় অইছে জাস্ট ইউটিউবিংর মাধ্যমে। আর এত লাভ করইন, আর আমারে এত সাপোর্ট দিয়া এত দূর আগুয়াই আনছইন, তো আপনারার লাগি অনেক দোয়া রইল। আর এখন দেখতা পাররা আমরা নেক্সটও যাইমু, একটু শপিং করমু, ঘুরাঘুরি করমু। আর দেখতা পাররা যে তো সেল লেখা, তো ওটার লাগিও কই দেখি আই নেক্সটও সেল দিছে কিছু, তারার লাগি নেক্সটর কাপড়গুলা অনেক ভালা। আলিশা জিবরানর লাগি কিছু শপিং করিলাইমু কই সেলর মাঝে, যদিন লইলাই একটু কম দামে পাওয়া যায়। আর ই শপর মানে কাপড়গুলা এত ভালা, আমি তো আলিশা জিবরানর লাগি সব সময়, প্রায় সময় ওখান থাকি ইয়া শপিং করি। আর দেখতা পাররা আমি এখন ব্যাগগুলা দেখাইরাম, আমরার লেডিস, আমরার আপু তারা অনেক ভালা পাইবা, কারণ মেয়েরা কিন্তু একটু পার্স, ব্যাগ ওগুলার মধ্যে একটু মানে দুর্বল থাকইন। আমি নিজেও, কারণ আমি আইলে সব সময় ব্যাগগুলা দেখি, আমার যে ভালা লাগে। নেক্সটর ব্যাগগুলা কিন্তু অনেক সুন্দর। আর দেখতা পাররা সাইডে দি জুতা, জুতাগুলা অইন্য কিন্তু অনেক সুন্দর। আর আমি যতটুকু পারমু ভিউয়ার্স, আমি ট্রাই করমু আপনারার লগে শেয়ার করার। তো এখন কাপড়র সাইডে দি আইছি, দেখতা পাররা জিবরানর লাগি এখন তার আব্বুয়ে কাপড় দেখরা, তো তাইন চয়েস করিয়া লইবা, তো আমিও দেখরাম আর কি, আর একটু শ্যুট কররাম। তো আসলে আস্তে আস্তে মানুষ অকলও বাক্কা ভিড় জমের, সব আইরা শপিংও। তো আমরা উফরে উঠিছি আর কি, নেক্সটর উফরে। তো উফরে ছেলেরার আর কি, ছেলেরার বলতে আলিশার আব্বু তারার আর কি। তো ওটা শার্ট প্যান্ট ওগুলা উফরে, আর অইলো গিয়া আমার ঘরর আর কি সবটা ডেকোরেশনর সবটা। তো দেখতা পারবা, আমি সব কিছু শেয়ার করমু আপনারার লগে, যে সুন্দর সুন্দর শোপিসগুলা। আর দেখতা পাররা শোপিসগুলা কিলান। আর এগুলা অইলো গিয়া সব মানে শোপিস অয়, সব শোপিসগুলা সুন্দর করি সেটিং করিয়া থইছে তারা। আর এখন আমি আপনারারে সারা মানে দেখাইমু কিতা কিতা এখানো তারা রাখছে। সোফা রাখছে, তারপরে ওয়ারড্রোব, তারপরে বালিশ, এরপরে ঘরর যাবতীয় সবতাউ দেখতা পাররা, টি টেবুল, টেবুল আইন, এরপরে বক্স আইন, আর সুন্দর সুন্দর শোপিস, ফুলদানি, এরপরে ডিনার সেট, কি কাপ পিরিচ, সবতাউ দেখছি এখানো আছে। আর কি হোম যেটা যেটা আর কি এখানো অইলো দেখতা পাররা আলিশা উডের আর ই সোফার দাম অইলো 375 পাউন্ড। তো দেখিয়াউ বুঝতা পাররা অনেক দাম। আর নেক্সটর জিনিসগুলা অনেক সুন্দর, ফুলদানিগুলাও দেখতা পাররা কিরকম, আর সুন্দর সুন্দর শোপিসগুলা। আর পিছন থেকে নিচেও দেখা যার বাইরা সাইড, আর দেখতা পাররা সুন্দর সুন্দর হোম ডেকোরেশনর সবতাউ আর কি। তো দেখিয়াউ বুঝতা পাররা আপনারা, এত সুন্দর দেখিয়া জানে কর সবগুলাউ নিবার কি লাগি, বাট আমার কিছু নেওয়া লাগতো নায়, আমি জাস্ট একটু আপনারার লগে শেয়ার কররাম। আর পরবর্তীতে আইয়া অবশ্যই নিমু, যে সময় বালা করি সেল দিব। সেলও আসলে সবগুলা নেক্সটও বা এগুলা তো কোনো সেল নাই। আর এমনিতেই নিচে কাপড়ও কিছু সেল দিছে। আর দেখতা পাররা নিচর সাইডগুলা আমি দেখাইরাম আপনারারে। আর এগুলা এখানো অইলো গিয়া বাইরার সাইড। আর এখন আমরা লিফটো উঠমু। আর অনেক সুন্দর লাগে আর কি বাইরার ভিউজগুলা। তো এখন আলিশার আব্বু উঠিছইন, আমিও উঠিছি লিফটো, লিফট অন করি আমরা এখন নিচে যাইমু। আর উপরে হি সাইড আর দেখাইছি না, হি সাইডে আর কি জাস্ট জেন্টসর আর কি, জাস্ট আলিশার আব্বু তারার আর কি কাপড় সবতা বড় বড় বেটাইন্তর। আর নিচে অইলো গিয়া লেডিস আর ছোটো বাচ্চাইন্তর আর লেডিসর সবতা জুতা, কসমেটিক্স সবতা আর কি। তো এখন আমরা নিচে যাইরাম, দেখতা পারবা। আর রাউন্ড আপনারার লগে শেয়ার করিলাইমু। আর ফাঁকে ফাঁকে আর কি সবগুলা স্পিডেও যাইমু, দেখতা পারবা। দেখতা পাররা বেটিন্তর শুজগুলা আমরার। তো আমার কিন্তু আইলে, যে সময় শপিংও আইলে শুজগুলা আমার ভালা লাগে, বাট কত কিনতায়, কিনতে কিনতে অতটা ফিন্দা পড়ে না আসলে। মানে জুতা উতা জাস্ট একদিন দুই দিন, আর জাস্ট সামারর এখন কালেকশন বেশি, তো সামারর জুতাগুলা জাস্ট সামারও একদিন দুই দিন, বেশি তো বাইরেও যাওয়া পড়ে না। তো ফর একদিন দুই দিন ফিন্দিয়াও আর ফিন্দাও পড়ে না, তারপরেও আমরা অনেক কিনি আসলে। তো শপিং করমু ইনশাল্লাহ, একটু কয়দিন পরে সেল দিব। আর আরও অনেক গফ আছে আসলে, অনেকখানো মানে আমার আফা স্পেন থাকইন, তো মেবি জুনো যাওয়া পড়বো স্পেন। তো ও সময় অনেক শপিং করার আছে আমার লাগি, আলিশা জিবরানর লাগি, ইভেন তারার লাগিও। তো ওই সময় অবশ্যই দেখাইমু আপনারারে কিতা কিতা শপিং করলাম। আর এখন জাস্ট আলিশা আর জিবরানর লাগি কিছু কাপড় চোপড় আর কি লইছি, আর কিচ্ছু নাই। আর এখন দেখতা পাররা আমি দেখাইরাম আপনারারে ছোটো ছোটো বেবিন্তর টি শার্টগুলা যে সুন্দর লাগের আসলে। আর ইতা মানে কোয়ালিটিগুলা অনেক ভালা, সুন্দর লাগে। বাট ইতা যতটা ওয়ার অত সামার আমরার কোনো সময়ও আসলে আয় না, বাট সামার পরে আইবো, লইমু। আর আলিশা জিবরানর কাপড় আমি দেখছি আগে লইয়া থইলে পরে ফটফটিয়া ছোটো অই যায়। তো আর কইছি এখন যে সময় বাইরা বারইমু লইমু তারার মাফে মাফে। তো অনেক সময় ভুলও পড়ি যায়। তো আমার কিন্তু আলিশা জিবরানর অনেক কাপড় আগে থাকি লইয়া লইয়া থইতাম নানি, আর পরে যে সময় বার করতাম আতা দিতাম ছোটো অই গেছে। তো ই ভুলটা আমি প্রায় সময় করি যে ভুলি যাই কাপড় লইয়া, পরে দেখিয়া আনামত কাপড়টা ফিন্দাইলাম না, কাপড়গুলা ইলান যত যত কাপড় তারার ইলান পড়ি রইছে। তো তার লাগি এখন আর কইছি যে সময় মতো নিমু, আর অতটা আসলে ওয়েস্ট করা ঠিক না, আমরা তো বুঝি না আসলে সব কিছু। তো দেখতা পাররা আলিশায় কিতা করা দুষ্টামি। আর এখন আমরা প্লে করা সাইডে আইছি। আর সুন্দর সুন্দর ছোটো ছোটো বাচ্চাইন্তর জুতাইনগুলা যে কিউট লাগে আসলে। আর আলিশায় তাইন তো যে খুশি করা, তানোর সব সময় মুড সেম থাকে না। আর এগুলা অইলো গিয়া বেবি গার্লসর সব কাপড়গুলা। আর আলিশার লাগি ফ্রক আর জিবরানর লাগি শার্ট প্যান্ট, ওতা কিছু টুকটাক শপিং করছি, আর কিছু নায়। আর এখন দেখতা পাররা চাইরো সাইড, তো দেখতা পাররা চাইরো সাইডে দি ইগুলা অইলো গিয়া ছোটো বাচ্চাইন্তর, বয়েজ, এক সাইডে ফুয়াইন্তর আর এক সাইডে ফুরিন্তর আর কি। সবতা ছোটো ছোটো বাচ্চাইন্তর আর কি, কাপড়, জুতা সবগুলা। তো আলিশার আব্বুয়ে দেখরা আর কি, তানর জিবরানর স্পাইডারম্যানর গেঞ্জি একটা লইছইন, ওটা দেখরা আবার। আর দেখতা পাররা সিরিয়ালো মানুষ আছইন, তো সিরিয়ালো খাড়া প্রে করার লাগি। আর সাইডে দি দেখতা পাররা আলিশায় কিতা কররা, তাইন সবতা ছইরা, জুতা উতা সবতা দেখরা, আতাইরা। তো তাইন আর কি, তানোর ইচ্ছা, যে সময় মুড বালা থাকবো, ও সময় সবতা বালা করবা আর কি, খুশি বাসি করবা। আর যে সময় মুড খারাপ, এই সময় আর কিছু করার নাই। তানোর মানে দেখিয়াও বুঝতা পারবা, মানে কুনু কলেও আর হাত করা যায় না, যে সময় মুড বালা নায়। তো তাইরে কুড়ো লইয়াও আটা লাগে। তো তাই তো আর ছোটো মানুষ, আসলে কিছু করার নাই। আমরা বড়রারও মুড অনেক সময় বালা না থাকলে অনেক কিছু করি। তাইরও মুড বালা না থাকলে তাই মানে বইতো নায় বা কুলো উঠতো চাইবো। আর যে সময় দেখবায় খুশি বাসি করে, এই সময় যে খুশি করের। তো যাই হোক, এখন দেখতা পাররা তাইর মুড মোটামুটি বালা আছে। আর আমরা এখন প্রে করার লাগি আর কি ওয়েট কররাম। আর এমনি যেগুলা আর কি পাররাম আপনারার লগে শেয়ার কররাম, শ্যুট কররাম আর কি। দেখতা পাররা ছোটো ছোটো বেবিন্তর জুতাইনগুলা। তো অনেক সময় অনেকর ফেস আইও, আসলে এটার লাগি মানে শ্যুট করা যায় না দূরই থাকি। তো আলিশার আব্বু দেখতা পাররা উবাই রইছইন, তাইন প্রে করবা, প্রে করিয়া পরে আমরা আস্তে আস্তে বারই যিমু। আর আজকের ব্লগটা ভিউয়ার্স আমি দুই পার্টে করমু, কারণ সারা আমি শেয়ার কররাম না। আরও অনেক শপও, আর এমনি একটু প্লেগ্রাউন্ডও গেছিলাম আলিশারে লইয়া। তো আশা করি নেক্সট ব্লগ আপনারার লগে শেয়ার করমু। আর আজকের ব্লগও সবতা একলগে দিলে ব্লগটা অনেক লং অই যায়। তো ওটার লাগিও আর কি সবগুলা আর শেয়ার করছি না। এখন আলিশার আব্বুয়ে প্রে কররা আর আমি শ্যুট কররাম। চাইরো সাইডে দেখতা পাররা মানুষ আর মানুষ, আসলে আস্তে আস্তে এখন বিজি অই যার আর কি। আমরা যে সময় বারাইছি, ওই সময় দেখছি মানুষ বিজি অই গেছইন, মানুষ আওয়া স্টার্ট অই গেছে। তো এখন আমরার প্রে করা শেষ, প্রায় শেষ পর্যায়ে। তো আবারও আমি চাইরো সাইড আপনারারে দেখাইরাম। আর আসলে অনেক সময় কিতা অয়, শপিংও আইলে মানে যে সময় যেছাতা দেখলে তো মনো অয় আর কি, ওটা লাগে, তো লওয়া যায়। এমনি মনো অয় না, আসলে দেখলে মনো অয়। তো একটা মনে অয় সবরও অভ্যাস। তো যাই হোক, আজকে দেখতা পারলা নেক্সটর আমরা কিতা কিতা করলাম সারাদিনকু, মানে নেক্সটর শপিংর পার্টগুলা আপনারার লগে শেয়ার করলাম। তো আশা করি সকলর ভালা লাগছে, আর অবশ্যই কমেন্টস করিয়া জানাইবা ভিডিওটা কিলান লাগছে, আর ভালা লাগলে অবশ্যই একটা লাইক দিবা। আর আজকে ও পর্যন্ত, সব ভালা থাকউক্কা, আসসালামু আলাইকুম।